잘했어. 그래, 어서 가도록 해. 내가 배설물을 투척하기 전에. 애니안 TV. 안녕하세요 친구들, 애니안 TV의 애니한이에요. 뽀로로 인사요. 우리 어디 있는지 알아요? 안녕하세요, 전 뽀로로예요. 여기는 서울대공원 곤충관이잖아요. 맞아요. 곤충은 머리, 가슴, 배로 나뉘고 다리가 6개인 동물을 말해요. 그리고 곤충이 하는 일이 무엇인지 아나요? 당연히 알죠. 숲속의 죽은 동물 시체나 낙엽 등을 먹어서 숲을 깨끗하게 청소하고, 배설물은 식물들이 자라는데 필요한 영양분을 쓰이는 중요한 일을 하고 있잖아요. 그런데 거미도 곤충인가요? 아니요, 곤충은 아니에요. 왜냐면 거미는 몸이 두 부분으로 나뉘어지고 다리가 8개라서 절지동물로 구분한답니다. 여기 보세요. 사람들이 이렇게 곤충을 채집하고 있네요. 우와, 저도 곤충 채집하러 가고 싶어요. 곤충을 채집하려면 이 메뚜기부터 채집해봐야 될걸. 나도 곤충이라고. 머리, 가슴, 배. 그리고 벌도 곤충이야. 더듬이도 있고 다리가 6개, 날개도 있으니까 이제 곤충에 대해서 잘 알겠지? 고마워. 그런데 여기 또 다른 곤충, 해충이 있어요. 바로 바퀴벌레, 모기, 파리 등을 해충이라고 하는데요. 각종 병균들을 옮기기 때문이죠. 모기가 피 빨아먹는 장면, 생각만 해도 간질간질해. 우리 파리 귀엽지 않니? 아니, 안 귀여운데. 여기 귀여운 도롱뇽이 있네요. 안녕 친구들, 내가 도롱뇽이야. 도롱뇽이랑 도마뱀은 무엇이 다를까요? 도롱뇽은 도마뱀과 다르게 눈이 툭 튀어나왔고 피부가 촉촉하다고. 그리고 우리들은 물속에 살고 비늘이 없지만 도마뱀은 땅 위에 살고 비늘이 있어. 그리고 우리는 일단 귀엽게 생겼다고. 그렇구나. 여기에는 커다란 사과가 있는데, 여기 뭔가 있는 것 같은데요? 맞아, 우리는 애벌레. 사과를 이렇게 맛있게 갈가고 먹으면 참으로 맛있지. 어때 태훈아, 너도 여기 사과 속에 들어와서 사과를 냠냠냠냠 우리처럼 먹어볼래? 헤헤헤헤. 우와, 애벌레가 사과를 먹고 있었어요. 그러면 이 사과는 못 먹는 사과잖아. 그러니까 우리가 먹을게. 그리고 여기에는 커다란 수박이 있네요. 애니야, 저도 목이 마르네요. 날씨가 더워서 그런지 커다란 수박 한번 앙 하고 물고 싶은데요. 그리고 씨도 정말 커요. 그러네요. 그런데 여기에 뭔가 커다란 도롱뇽 같은 게 보이는데요. 맞아, 나는 중국 장수 도롱뇽이다. 세상에서 가장 큰 도롱뇽이지. 하지만 환경오염과 몸에 좋다고 사람들이 다 잡는 바람에 멸종위기에 처했다고. 도롱뇽아, 미안해. 너를 꼭 기억할게. 중국 장수 도롱뇽. 헤헤, 나도 기억해주라고. 우와, 너는 목이 진짜 길다. 나는 뱀목 거북이라고 해. 다른 거북이들은 머리를 뒤로 웅치려서 껍질 속으로 집어넣지만 나는 목이 길어서 목을 옆으로 구부려서 머리를 껍질 속에 넣는다고. 어때? 내 목 진짜 길지? 이게 진짜 멋있는 거야. 목이 길어야 된다고. 자, 내가 이제 수영하는 것도 보여줄게. 헤엄친다. 잘 봐. 어때? 허들. 너 진짜 멋있어. 목이 정말 쭉 하고 늘어나는구나. 그래서 뱀목 거북 기억하라고. 알았어. 와, 친구들, 이곳에는 무엇이 있을까요? 자세히 볼래요? 제가 한번 살펴볼게요. 저게 뭐지? 저거 번데기 아니에요? 맞아요, 번데기예요. 번데기 애벌레가 완전한 곤충으로 자라기 전에 고치 속에 들어가는 것이죠. 바로 나비가 될 거예요. 기뚤기뚤, 우리를 신경 써주세요. 기뚤기뚤. 귀뚜라미잖아. 우리는 식용으로도 쓰이고 약재로도 채집하는 야행성 있고 잡식성인 귀뚜라미들이랍니다. 우리의 목소리 예쁘잖아요. 맞아. 그런데 여기 커다란 지네가 있네요. 왠지 지네는 무서워. 우와, 타란툴라도 있는데 이 안에는 거미가 많을 것 같은데요. 우와, 커다란 장수풍뎅이도 보이고요. 와, 드디어 만났네요. 타란툴라요. 독이 강하고 치명적인 거미로 알려져 있으나 사실 별 정도의 약한 독을 가지고 있고 공격하기보다는 후퇴하는 편이래요. 와, 이 거미 한번 자세히 살펴볼까요? 집 위에 올라가 있는데요. 우와, 신기하다. 이 타란툴라는 땅을 파고 살아가는 거미래요. 브라질 열대우림에 살고 있고요. 조파리, 귀뚜라미 등 소형 곤충들, 척추 동물들도 잡아먹을 수 있대요. 그렇지. 타란툴라 조금 무서운 것 같기도 하고, 그리고 이렇게 나무에 매달려 있는 타란툴라, 그리고 이 거미는 털이 정말 복슬복슬하지 않나요? 우와, 그리고 거미줄을 정말 많이 친 타란툴라도 있네요.
봤니? 우리는 비교적 온순하고 황금색 털은 아름답고 매력적이라고. 그리고 20년 이상 장수하는 종이기도 하지. 우와, 그렇구나. 타란툴라도 생김새가 다 달라요. 나는 이곳의 마녀. 거미와 진의 각종 벌레들을 낳고 약을 만들고 있지. 이게 약이야? 사실 약이 아니라 마녀 스프다. 무섭냐? 좀 무서워. 기린도 좀 희한하게 생겼네. 무서워. 안녕히 계세요, 마녀 아줌마. 이렇게 곤충들을 약재로 쓰기도 한다네요. 우와, 그리고 여기 보세요. 굉장히 큰 타란툴라가 있는데요. 우와, 너 진짜 멋있게 생겼다. 이것은 셀먼 핑크 버드이터. 세계에서 큰 타란툴라. 공격적이고 활동적인 편이래요. 그리고 여기는 작은 타란툴라가 있는데요. 이것도 다른 종류의 타란툴라라고 하네요. 이야, 우와, 털 보세요. 굉장히 멋지지 않나요? 아르헨티나 블랙 럼프. 그런데 공격적이래요. 위험을 감지하면 배설물을 투척한다니까 화나지 않도록 해야겠죠? 그럼 잘 있어. 그래, 어서 가도록 해. 내가 배설물을 투척하기 전에. 어우, 깜짝이야. 그리고 여기 안에도 타란툴라가 있네요. 우와, 무서워요, 타란툴라. 하지만 온순한 곳도 있으니까 잘 기억해주세요. 타란툴라, 그럼 안녕. 안녕. 와, 여기에는 나비가 있어요. 나비 요정님? 맞아요, 저는 나비 요정이랍니다. 여러분, 나비월드에 오신 걸 환영해요. 그 전에 재미있는 걸 보여드릴게요. 뭔데요? 우리 개미 친구들 말고 저기 가면 개구리가 있어요. 개구리? 여기 진짜 개구리가 있네요. 이 개구리의 이름은 바로 아프리카 황소 개구리. 진짜 크죠? 엄청난 식성을 가지고 있대요. 움직이는 건 뭐든지 입으로 다 넣는다고 하는데요. 이야, 너 진짜 특이하게 생겼다. 개굴개굴, 나는 청개구리 중에 큰 편에 속해. 화이트라는 사람이 발견해서 나무 위에서 사는 개구리라고 해서 화이트 트리 프로그라고 하는 화이트 청개구리야. 어때? 나 이렇게 가만히 있는 거 제일 좋아해. 그렇구나. 너 진짜 특이하게 생겼어. 우리 그럼 다른 개구리도 찾아볼까요? 나 개구리 아니거든. 그럼 넌 뭔데? 나 맹꽁이야. 토마토 맹꽁이. 그리고 나 공격하면 안 돼, 알았지? 풍선처럼 몸을 부풀리고 끈적한 물질을 분비할지도 모르니까. 그렇구나. 친구들, 이곳에는 아주 나비가 많았는데요. 어떤가요? 우리 곤충과 절지동물 그리고 개구리를 살펴봤는데요. 정말 신기하고 다양한 동물들이 이 세상에 많은 것 같아요. 그럼 우리 친구들 다음 시간에 만나요. 안녕. 애니안TV가 재미있었다면 구독과 좋아요 꾹꾹 눌러주세요.